한생 조재훈 굴삭기 발톱을 물고 일어서는 여섯자 남짓의 철근 꿈틀거리는 기계는 습한 고통에 누구도 알 수 없는 얼굴로 기어이 몸을 일으켰다 유물처럼 남기고픈 간절함이 망치로 달려들어 세월의 녹을 털고 육신의 고통 속에 살아나는 신경들 흐느끼는 푸른 숯불로 심장이 심장이 뛴다 누군가의 풀무질로 뜨거워져 푸른 물에 안개로 채워지는 영혼 그 새벽에 시퍼럽게 살아 베고마는 거미 만들어 진다 흐느낌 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 흐느낌